এ মুসলমান ভাই বন্ধু অল, গভীর রাতিয়া আল্লার নবী ঘুম গেইয়ে, মগর আঁই ঘুম ন যাই, আঁই চোক্কুন হাডিয়েরে বই রই। ঘুম আইস্তো চাইলে আবার চোখ মুছিয়েরে বই যাইগই, আবার শুই, আবার বই। অ মিয়া, ঘুম ন যার কিয়ল্লাই? গভীর রাতিয়া আল্লার নবী ঘুমত্তুন উডিবো। সারা দুনিয়ার মানুষ ঘুম যায়, মগর আল্লার নবী সারা রাইত ঘুম ন যায়। আল্লার নবীর জীবনর মইধ্যে অ মিয়া সারা রাইত হনো সময় ঘুম ন যায়। ওরে মুসলমান, সারা রাইত ঘুম ন যাইবা। শেষ রাতিয়া উডি সামান্য ফরিমাণ আমল গরিবার চেষ্টা গরিবান। আল্লায় আঁরে তৌফিক দঅক, অনরেও তৌফিক দান গরক, আমিন হঅ। গভীর রাতিয়া উডি চাইর রাহাত নমাজ অইলেও ফরিবান। ফরিয়েরে অবা আল্লার হাছে এক্কিনি গরি আত্তান তুলি জীবনত যত চাওয়া আছে, আল্লার হাছে দোয়া গরিবান। সহিহ বুখারীর হাদিস, সহিহ মুসলিমর মইধ্যে আছে। আর রাইত যেঁত্তে বলে তিন ভাগর দুই ভাগ অই যাগই, তৃতীয় ভাগ যেঁত্তে আরম্ভ অয়, আমার আল্লাহ নিচর আসমানর মইধ্যে চলি আইয়ে, হন্ডইল্যা গরি আইয়ে, আল্লার আইয়ানি হন্ডইল্যা, ইবা আল্লার মতো, আঁরার আইয়ানির মতো নয়, দুনিয়ার হনো মানুষর আইয়ানির মতো নয়। আল্লাহ তো আল্লার জাগাত থাহে, আল্লাহ হদ্দে আঁই আই যাইগই, হন্ডইল্যা গরি আইয়ে আল্লায় ভালো জানে। নিচর আসমানর মইধ্যে আই যাগই, আল্লার রহমত বন্দার কাছাকাছি অই যাগই। এই সময়র মইধ্যে আঁরে ডাহি ডাহি, অনরে ডাহি ডাহি আল্লাহ ফুছার লয়, ও বন্দা, তোত্তুন হনো হাজত আছে না? আঁই ফুরন গরি দিতাম। তোত্তুন হনো বিয়ারাম আছে না? আঁই তোরে শেফা দিতাম। তোত্তুন হনো হজ্জ আছে না? আঁর হাছে দোয়া গর, আঁই তোর হজ্জগুন ফুজি দিয়ুম। তোত্তুন হনো সমস্যা আছে না? আঁর হাছে দোয়া গর, আঁই তোর সমস্যা সমাধা গরি দিয়ুম। ওরে মুসলমান, আঁরা ডাক্তারর হাছে দুঁরি, থানার হাছে দুঁরি, পুলিশর হাছে দুঁরি, মেম্বারর হাছে যাই, চেয়ারম্যানর হাছে যাই, বেনামাজির ফিছনে ফিছনে ঘুরি, গুন্ডা সান্ডার ফিছনে ফিছনে ঘুরি। আল্লাহ হদ্দে বন্দা, গুন্ডা সান্ডার ফিছনে ফিছনে ঘুরা ন ফরিবো, বেনামাজির ফিছনে ফিছনে ঘুরা ন ফরিবো, সুদখোর আর ঘুষখোরর ফিছনে ফিছনে ঘুরা ন ফরিবো। তুঁই এক্কিনি আঁর দরবারত আইয়ো, হনো মাজারত যাইয়েরে সিজিদা দিয়া ন ফরিবো। আল্লাহ হদ্দে আঁই জিন্দা, আল্লাহ জিন্দা। আল্লাহ জিন্দা না মুর্দা? আরো জোরে হন, আল্লাহ জিন্দা না মুর্দা? এক্কিনি গরি ফরো, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাই। আল্লাহ কি? জিন্দা। আল হাই, জিন্দা। কেন জিন্দা মিয়া? আঁরাও জিন্দা, আঁরা জিন্দা দে, আঁধারত ন দেহি, আঁরা মেডির তলে কি আছে ন দেহি, সাম্মদি ফরদা ফরি গেলে ন দেহি। আল্লাহ তো এমন জিন্দা, আমি আল্লাহত্তুন ঘুম নাই। লা তাখুযুহু সিনা ওয়ালা নাওম। تجھے ڈھونڈتا ہوں، تجھے ڈھونڈتا ہوں، تیری راہ کدھر ہے، بتا دے خدایا، لا الہ الا اللہ۔ আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ। یابم را نیابم آرزویی می‌کنم، حاصل آید یا نیاید جستجویی می‌کنم، لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ আঁরা বেগ্গুন আইস্যি দে হষ্ট অইয়ে না? হষ্ট অইয়ে। বই থাহি দে হষ্ট অর না? হষ্ট অর। না হইলেও ন হষ্ট অর। মানুষ নামাজ ফরে দে হষ্ট ন অয়? মিছা হতা। হষ্ট অয়। নামাজ ফরইন্নাত্তুন নামাজ ফত্তে হষ্ট অয়। রোজা রাহইন্নাত্তুন রোজা রাখতে হষ্ট অয়। ফোঁয়াইত্তে উডি তাহাজ্জুদ ফত্তে নাকা মাতন। হষ্ট ন অইলে অনরা ন ফর কা? হষ্ট দে এত্তে ন ফর। ঠিক না? নামাজি বেশি না বেনামাজি বেশি? তই হষ্ট ন অইলে বেনামাজি বেশি কই? অনে বুড়া মানুষ, অনে নমাজ ফর। অনর ঘরত এত্ত ডঁর গদ্দন আলা উগ্গা আছে দে, ইতে নমাজ ন ফরে দে। এ তো হষ্ট আর দে না। হষ্ট গরা ফরে, আঁরা হষ্ট গরি। কিয়ল্লাই গরি? আল্লাহু আকবার। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি আঁরারে শিক্ষা দিয়ে। এত হষ্ট আঁরা কিয়ল্লাই গরি? সারা দুনিয়ার মানুষ ঘুম যায়, কিছু সংখ্যক মানুষ উডিয়েরে আল্লাহর এবাদত গরে, ন্যূনতম ফজরর নামাজসান ফরে, তাহাজ্জুদর গান আফাতত রাখন। কিছু সংখ্যক মানুষ ফজরর নামাজ নাকা মাতিলেন, ফরে না ন ফরে? এই মসজিদত ফজর অক্তত নামাজ হ হাতার অয়, মুসল্লি হ হাতার অয়? 250 জন। এই, ইবা ঠিক কইয়ে। আড়াই হাতার অয় দে নয়, আড়াই। উবা 250 জন কেনে, দুয়া বুড়ো উগ্গো ফোয়ারি। মুরব্বিয়ে যিয়ান হইয়ে না তো ঠিক গরি দিয়ানা ফরের, 250 জন, 250 জন কেন গরি অইবো? 250 জন মানে দুয়া বুড়া, আর উগ্গো গুরা মিক্কা, ইবা ইমাম সাব হুজুরর ফোয়াফান লাগে। আঁরা তো নামাজ ইমাম সাবরে দি ফেলাই। উবা ইমাম সাব, তোঁয়ার রাক্কি দে না, তুঁই ফরিবা দে না, আবার আঁরার হাম কি এডে? নামাজ, কোরআন তেলাওয়াত, ইন বেগ্গিন মাদ্রাসাত ঢুকাই দিতে। কোরআন শরীফ ফরে? ন মাতর দে দেহন, মাদ্রাসাত। কোরআন তেলাওয়াত ফরে? ন মাতে মানুষ এগুন। অনরার ঘরত কোরআন তেলাওয়াত আছে না বাজি? মিছা হতা হইতে লাভ নাই, আছান হন। কোরআন তেলাওয়াত হডে গরে দে? নাকা মাতন, মাদ্রাসাত। ফরদা মতো হডে চলে দে? মাদ্রাসাত। নামাজ ফাঁচ অক্ত হডে ফরে দে? মাদ্রাসাত। আর এক্কিনি ঠিক গরি হইলে কওমি মাদ্রাসাত। ঠিক হইলাম না বেঠিক হইলাম? আল্লাহু আকবার। নামাজরে মাদ্রাসাত ঢুকাই দি, কোরআন তেলাওয়াত মাদ্রাসাত ঢুকাই দি, মিসওয়াক গরানি কুন মাদ্রাসাত ঢুকাই দি, মাথাত ফরি বাঁধানি মাদ্রাসাত ঢুকাই দি, লাম্বা হুত্তা গাত দেয়ানি মাদ্রাসাত ঢুকাই দি, আঁরা ন ফারি দে। হুজুর বেশি হষ্ট, ন ফারি আর। তো কিছু মানুষ যে এবাদত গরের, হষ্ট গরি ঘুমত্তুন উডি যারগই, হষ্ট গরি দোয়ান বাঁধিয়েরে মসজিদত আই যারগই, শতকরা দুই একজন অইলেও আছে তো। উবা নাকা মাতিন। শতকরা দুই একজন মানুষ অইলেও সওদা গরি বাদ দিয়েরে মসজিদত আইন্যা মানুষ দুই একজন অইলেও আছে না? নাকি অনে হন হই? দুই একজন আছে। এই যে দুই একজন আইয়ের, এই যে দুই চাইরজন মানুষ ফজরত উডিয়েরে নামাজ ফরের, আল্লাহু আকবার। এই দুই চাইরজন মানুষে কিয়ল্লাই হষ্ট গইল্লো? আর বেগ্গুন সেট্ট অই ঘুম যার, ঘুম মজা না তিতা? নাকা মাতিলে। ইয়াত্তুন মজার জিনিস আছে না বাজি ঘুমত্তুন বারা? আল্লাহু আকবার। ঘুম ইয়ান মজা লাগের দে, ইবা ঘুমত্তুন ন উডের। ইবা সুন্দর গরি আরামসে ঘুম যার। আরেকজন যিবা উডি যারগই ঘুম ভাঙ্গিয়েরে, ইবাত্তুনও ঘুম মজা, মগর উডি গেইয়ে গই। কিয়ল্লাই উইট্টে? ফটিয়ার মুফতি সাব হুজুরে ফরমাদ্দে, اسی آہ و زاری سے مقصود کیا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ আহা, আল্লাহ আঁরা বেগ্গুনর কলবর মধ্যে হতান বোয়াই দঅক, আমিন হন। ওয়াজ গরিদ্দে কিয়ল্লাই? ফটিয়ার মুফতি সাব হুজুরে ফরমাদ্দে আল্লাহরে ফেবাল্লাই। আর নামাজ ফরিদ্দে কিয়ল্লাই? ফটিয়ার মুফতি সাব হুজুরে ফরমাদ্দে আল্লাহরে ফেবাল্লাই। হষ্ট গরিদ্দে কিয়ল্লাই? আল্লাহরে ফেবাল্লাই। মিসওয়াক গরিদ্দে কিয়ল্লাই? আল্লাহরে ফেবাল্লাই। বউফুয়ারে ফর্দা মতো চলাইদ্দে কিয়ল্লাই? আল্লাহরে ফেবাল্লাই। হষ্ট গরি মাদ্রাসা চলাইদ্দে কিয়ল্লাই? আল্লাহরে ফেবাল্লাই। অল্ফ বেতনে মাদ্রাসা চঅরি গরিদ্দে কিয়ল্লাই? আল্লাহরে ফেবাল্লাই। ও আল্লাহ, জন্নত কামনা গরি। কেন? জন্নতত গেলে আল্লাহরে ফা যায়। সুবহানাল্লাহ ন হইবেন? জন্নতত গেলে হারে ফা যায়? ও নকা মাতিলেন, জন্নতত গেলে হারা ফা যায়? আল্লাহ ইবা দুজখত আছে না? আল্লাহ ইবা দুজখত নাই, দুজখত যঅন নাই, আল্লাহরে ন দেইবো। দুনিয়াত ন দেহে, আখেরাতত ন দেইবো। ইনশাআল্লাহ যারা যারা জন্নতি, আল্লাহ আঁরা বেয়াগ্গুনরে জন্নতি বানাই লউক, আমিন হঅ। আল্লাহ আঁরা বেয়াগ্গুনরে জন্নতি আমল গরিবার তৌফিক দান গরক, আমিন। জন্নতর ফথে চলিবার তৌফিক দান গরক, আমিন। যারা যারা জন্নতি হবে, আপনি হবেন, আমি হব, যারা যারা হবে, আল্লাহ যাদেরকে যাদেরকে তৌফিক দান করবেন, যারা যারা জান্নাতি হবে, তারা সকলেই আমার আল্লাহকে দেখতে পাবে। সুবহানাল্লাহ। হারে দেইবো দে, বড় গরি হন। আল্লাহরে দেইলে সুন্দর লাইবো না? হতা অনরা ন বুঝন তো, হতা বুঝা ফরিবো। নাকি খিয়াল ন গরন হন হইবো? খিয়াল গরা ফরিবো। আল্লাহরে দেইলে আল্লাহ ইবা সুন্দর অইবো না ন অইবো? আরো বড় গরি হন। বেয়াগ্গুনে হন। কিয়া? সমস্ত সুন্দর বেগ্গিন হনে বানাইয়ে দে? বনক মাতিলেন। সমস্ত সুন্দর হনে বানাইয়ে দে? অনে উগ্গুয়া নতুন বিয়া গরিগন, খুব মহব্বত গরি, পছন্দ গরি, চাই চিতি বিয়া গরিগন। বউ উজু চাই থাইকতো মনে হয়, এত সুন্দর আল্লাহ বানাইয়ে দে। এই সুন্দর ইবা হনে বানাইয়ে দে? হযরত আশরাফ আলী থানভী রহমতুল্লাহ এক্কান কিচ্ছা লেইক্কে। উগ্গুয়া মানুষ হালা। হন্ডিল্লা হালা? হাবশি হালা। হাবশি, হাবশি মানি হাবশ দেশর মানুষ, ইথিওপিয়া, ইথিওপিয়া দেশর মানুষ অধিকাংশ হালা। আঁরার দেশত হালা নাই। আঁরার দেশত কি নাই? আঁরার দেশর মানুষ হালা ন অইতো। আঁরার দেশত যিবা অনে হালা হন, ইবা সুন্দরর তুলনায় হালা দে, এনে হালা ন। বাস্তব হালা মানুষ অনত্তুন চাইতে মনে হইলে অইন্য দেশত সফর গরা ফরিবো, সৌদি আরব গেলে কিছু কিছু দেইবেন, উন সৌদি মানুষ নয়, অইন্য দেশত্তুন আইয়ে দে দেইবেন দেরি। একদম হালা। হালা হন্ডিল্লা, কালার চেয়ে কালা, একেবারে কালার মতো কালা। হালা হন্ডিল্লা ইতার নাম হালা দেরি। এডে অনে আর দেহাই ন ফারিবেন। ওবা হালা ইবা হন্ডিল্লা দে? আঁরার ঘরর হালা ইয়ান ন তো, আঁরার ঘরর হালা ইয়া বউত সুন্দর অইবো। হালা ইবা হন্ডিল্লা, ইতার নাম হালা। আল্লাহু আকবার। এন্ডিল্লা উগ্গুয়া হালা মানুষ। বউ ফাইয়ে দে বলে একেবারে দুনিয়ার শ্রেষ্ঠ সুন্দরী। এন্ডিল্লা আল্লাহ গরে দেরি মাঝে মধ্যে। ফোয়া হালা, বউ ফাইয়ে দে বালা। আর মাইয়াফোয়া সুন্দর, জামাই ফাইয়ে দে হালা। ইন ব্যবস্থা হনে গরিয়ে দে? ইন উবা আল্লাহর মধ্যে মিলাই মিলাই দে। জামাই বেশি গরম অইলে বউ এক্কিনি নরম অয়। আর মাইয়াফোয়া গরম অইলে জামাই এক্কিনি বেদা মিক্কা অয়। ইন ব্যবস্থা হনে গরি দিয়ে দে? সুবহানাল্লাহ। তই একেবারে জামাই অইয়ে দে তেলইনর হালা। তেলইন চিনো তো? তেলইন কি? তেলইন ন চিনো? চালর না দে, ইবারে হয় দে তেলইন। ডেকচি এরি উয়া, ডেকচি ইবা যেঁত্তে মেডির অয়, এঁত্তে আঁরার দেশর মাইনষে উনরে তেলইন হইতো। তই ইবা একেবারে হালা নয় নে? বউ অইয়ে দে বলে তেলইনর হালা। জামাই অইয়ে দে তেলইনর হালা। বউ অইয়ে দে বিমান বালা। বিমান বালা চিনো না? হ্যাঁ, বিমান বালা। মাইয়াফোয়া অইয়ে দে বিমান বালা, আর জামাই অইয়ে দে তেলইনর হালা। জামাইয়ে বলে সব সময় বউর চেহারা চাই থাকে। এব্বে চোখ ন ফিরাইবো। বউও জামাই উজু চাই থাকে। জামাই কি? হালা নয় নে? হালা উজু চাই থাকে। আর জামাই তো হালা, বউ তো সুন্দর, বউ উজু চাই থাকে। বউয়ে হয় দে, তুঁই আঁর উজু এনগরি চাও কিল্লাই? হয় দে, হয় দে, আঁই শুকরিয়া আদায় গরি দি। আল্লাহ আঁর মতো উগ্গুয়া হালা মাইনষরে এন্ডিল্লা সুন্দরী মাইয়াফোয়া কেনে আল্লাহ আঁরে দান গইল্লো, ইয়ানল্লাই আঁই শুকরিয়া আদায় গরি দি। বিবিয়ে হয় দে, আঁই তোঁয়ার মিক্কা চাই থাকি দি, আল্লাহ আঁর নার এন্ডিল্লা উগ্গুয়া সুন্দরী মাইয়াফোয়ারে তোঁয়ার নার হালা ফোয়া কেনে মিলাইল, ইয়ানর উঅরে আঁই সবর গরি দি। জোরে হন সুবহানাল্লাহ। থানভী রহমতুল্লাহ আলাইহি ফরমাদ্দে, এই দুনোজন জন্নতি। কিয়া? ইতে হালা ফাইয়েরে সবর গরি গিয়ে, ইবা সুন্দরী ফাইয়েরে শুকুর গরি গিয়ে। শুকুর গইল্লেও জন্নত, সবর গইল্লেও, নকা মাতিলা রে বাজি। শুকুর গইল্লেও জন্নত, সবর গইল্লেও জন্নত। তে এত সুন্দরী মাইয়াফোয়া, এত সুন্দরী মাইয়াফোয়া ফাইয়ে, অনে উগ্গুয়া সুন্দর নাতি ফাইয়ে দে না? সুন্দর নাতি, এনে গেলে দুঁরিয়েরে বেড়ে ধরি ফেলাইতো মনে হয় দে, এনে কোলত লই ফেলাইতো মনে হয় দে, এন্ডিল্লা উগ্গুয়া সুন্দর নাতি অনত্তুন আছে, অথবা অনর উগ্গুয়া ছোড মাইয়া আছে, অথবা অনর উগ্গুয়া ছোড ফোয়া আছে, এত মহব্বত লাগে দে উয়া, যেডে যায় এডে ইবার হতা মনত ফরে। এডে থাহে না ন থাহে? বেশিরভাগ মাইনষত্তুন আছে, কিয়াত্তুন বিবি আছে, কিয়াত্তুন নাতি আছে, কিয়াত্তুন ফোয়া আছে, কিয়াত্তুন আরেক্কান আছে। এন্ডিল্লা আকর্ষণীয়, কিয়াত্তুন, কিয়াত্তুন, কিয়াত্তুন কিছু কিছু অইলে অবশ্যই আছে না নাই? আছে। এই যে যিবারে অনত্তুন সুন্দর লাগের, গোলাপ ফুল সুন্দর, চাম্পা ফুল সুন্দর। দুনিয়াত যত সুন্দর আছে, সমস্ত সুন্দর বেগ্গিন বানাইয়ে দে হনে? যে আল্লায় চাই থাইক্তো মনে হয় দে এন্ডইল্যা সুন্দর বানাইয়ে, এই আল্লাহ ইবা হন্ডইল্যা সুন্দর? আরো সুন্দর, আঁরা কি সুন্দর? আঁরার দেশর মানুষ কি সুন্দর? আল্লাহ সুন্দর বানাইয়ে দে বলে ইউসুফ আলাইহিস সালাম। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হন্ডইল্যা সুন্দর? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে, সুন্দর নামক জিনিস ইয়ানরে আল্লাহ দুই ভাগে ভাগ গরি। দুই ভাগে ভাগ গরি এক ভাগ সারা দুনিয়ার মাইয়াফোয়া, সারা দুনিয়ার বিশ্ব সুন্দরী, সারা দুনিয়ার নায়িকা, সারা দুনিয়ার নায়ক, সারা দুনিয়ার সুন্দর মরদফোয়া, সারা দুনিয়ার সুন্দর গুরাফোয়া, সারা দুনিয়ার সুন্দর নাতি, সারা দুনিয়ার সুন্দর শিশু, সমস্ত বেগ্গিনরে ভাগ গরি দিয়ে, ময়ূররে দিয়ে, গোলাপ ফুলরে দিয়ে, চাম্পা ফুলরে দিয়ে, অদ্দক বেগ্গুনরে ভাগ গরি দিয়ে দে। আর অদ্দেক হালি গাই হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দান গরি গিয়ে। সুবহানাল্লাহ। ইউসুফ ইবা কেন সুন্দর অইবো এবার অনে ভাবো। আঁরার নবী ইউসুফত্তুন সুন্দর। আঁরার নবী ইউসুফত্তুন সুন্দর। তো রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে অদ্দক ইউসুফরে দি ফেলাইল, আর অদ্দক সারা দুনিয়ারে দি ফেলাইল, এবার আঁরার নবীরে কি দিয়ে? মুহাদ্দিসিন একরাম অলে ফরমাইয়ে দে, আঁরার নবী ইনত্তুন মুস্তাসনা। আঁরার নবী অইয়ে দে, যেই সুন্দর ভাগ গরি গিয়ে, আঁরার নবীর সুন্দর ইবা হনে কি আর ভাগ ন গরে, আঁরার নবীরে ফুরাই দান গরি দে। সুবহানাল্লাহ। آفاقها گر دیده‌ام مهر بتا ورزیده‌ام، بسیار خوبا دیده‌ام، اما تو چیز دیگری۔ এ মুসলমান ভাই বন্ধু অল, হইন্যায় বড় সুন্দর হইয়ে, হয় দে অবা আঁই সারা দুনিয়া ঘুরিলাম, বউত গুণী মানুষ অক্কল আঁই দেক্কি, বউত সুন্দর অক্কল আঁই দেক্কি, আঁই ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেক্কি। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর লাই ফাগল অইয়ে দে জুলাইখা, পৃথিবীর শ্রেষ্ঠ সুন্দরী আঁই জুলাইখারে দেক্কি। এন্ডইল্যা দুনিয়াত যত সুন্দরী আছে, যেগুনর লাই অনে ফঅল অই যর গই, এগুন বেগ্গুন আঁই দেক্কি। আর শুধু সুন্দর দেক্কি দে নয়, যত গুণী মানুষ আছে, অ মিয়া শুধু বাআদ্দি সুন্দর দে নয়, ভিতরদিও সুন্দর, উন বেগ্গুন আঁই দেক্কি। কিন্তু ইয়া রাসূলুল্লাহ, আপনি কারও সৌন্দর্যের সাথে আপনার সৌন্দর্যের মিল নেই, কারও গুণের সাথে আপনার গুণের মিল নেই, আপনি তো আলাদা জিনিস। সুবহানাল্লাহ। আপনি আলাদা, আপনি, আরে বলেন না, আপনি আলাদা, আপনার সাথে কারোর সাথে তুলনাই হয় না। সুবহানাল্লাহ। এ হতাল্লাই তো আঁই হই দে, লাইসা কামিসলিহি শাই। আল্লাহর মতো কেউ নাই, আল্লাহর মতো কেউ নাই, আল্লাহর মতো কিছুই নাই। উলুহিয়তের মধ্যে আল্লাহর সাথে কারোর সাথে সামঞ্জস্যতা হতে পারে না, মিলতে পারে না। কিন্তু আমার নবী মুহাম্মাদুর রাসূলুল্লাহ, রসুল হিসাবে আমার রসুলের মতো কেউ নাই। জোরে বলুন না সুবহানাল্লাহ। আছে না? আঁরার নবীর মতো আর উগ্গা আছে না বাজি? আর উগ্গা নবী আছে তো, নবী তো বউত। কিন্তু সমস্ত নবী তো নরমাল নবী, সীমিত সময়ের নবী, সীমিত এলাকার নবী। আঁরার নবী তো সারা দুনিয়ার নবী, কিয়ামত পর্যন্তল্লাই নবী। সমস্ত নবী তো উম্মতর নবী, আঁরার নবী তো নবী অলর নবী, রসুল অলর রসুল। জোরে বলুন না সুবহানাল্লাহ। সমস্ত নবী অল তো নবী অবা, সাইয়্যিদুল আম্বিয়া নয়। আঁরার নবী নবী নয় শুধুমাত্র, আঁরার নবী নবীও আবার সাইয়্যিদুল আম্বিয়া। সমস্ত রসুল তো রসুল, কিন্তু সাইয়্যিদুর রসুল নয়, কিন্তু আমাদের নবী সাইয়্যিদুর রসুল, সাইয়্যিদুল মুরসালিন। জোরে বলুন না সুবহানাল্লাহ। আঁরার নবীর লগে এগুনর হনো তুলনা নাই। তো এবার আঁরার নবীর সৌন্দর্য, ইউসুফ আলাইহিস সালাতু ওয়াস সালামর সৌন্দর্য, জুলাইখার সৌন্দর্য, সারা পৃথিবীর সমস্ত সুন্দরী অলর সৌন্দর্য, সমস্ত সুন্দর পুরুষ অলর সৌন্দর্য, সমস্ত সৃষ্টির সুন্দর অলর সৌন্দর্য, যে আল্লায় বানাইয়ে, আল্লাহ ইবা হত সুন্দর অইবো। বাংলা কবি বড় সুন্দর হইয়ে, তোমার সৃষ্টি যদি হয় এত সুন্দর, না জানি প্রভু তুমি কত সুন্দর, তুমি কত সুন্দর। জোরে বলেন আল্লাহু আকবার, আরো জোরে বলেন আল্লাহু আকবার। এন্ডইল্যা সুন্দর যেঁত্তে অনে দেইবা, অ মিয়া, অনে ফুটবল খেলার সৌন্দর্য দেইক্যো, আর টেলিভিশন উজু আগরই চাই থাহো, ক্রিকেট খেলার সৌন্দর্য দেইক্যোন, অনে টেলিভিশন উজু আগরই চাই থাহন, ফুটবল খেলার মাঠ উজু চাই থাহন, অনরে হনো কিয়ে ডাহিলে হবর ন অয়, গাড়িত হরন দিলে হবর ন অয়, আগরই চাই থাইক্যো, হ মিনিট চাই থাইক্যো, আবার সর্বোচ্চ 5 মিনিট, সর্বোচ্চ 10 মিনিট, 1 ঘন্টা চাই থাইবা, 2 ঘন্টা চাই থাইবা, কিন্তু জন্নতর মইধ্যে যেঁত্তে আল্লাহ পাকর আশেক অলে আল্লাহরে দেইবো, হতদিন চাই থাইবো, হ মাস চাই থাইবো, একবার চাইয়েরে বলে 50,000 বছর লাগাতার আল্লাহরে চাই থাইবো, তারফরও চানি ন ফুরাইবো। 50,000 বছর চাই থাইলেও চানি ন ফুরাইবো দে। ইবা কেন সুন্দর, এবার চিন্তা গরি চঅ। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আহা, আল্লাহরে চাইতো মনে হইলে, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআন শরীফত বারবার, বারবার এক্কান হতা হইয়্যে। সওয়াব ফুয়াইন্না অলরে সওয়াব দিয়ুম, জন্নত ফুয়াইন্না জন্নত দিয়ুম, আরো বাড়াই দিয়ুম। للذين أحسنوا الحسنى وزيادة، وزيادة দিয়ুম, আরো বাড়াই দিয়ুম। তারপরে, فلا تعلم نفس ما أخفي لهم من قرة أعين। আমি মানুষকে কি দেব, কি দেব, তাদের চক্ষুর শীতলতা, চোখ ঠান্ডা হয়ে যাবে, এমন জিনিস কি দেব, মানুষ জানে না, মানুষ কল্পনা করে নাই, এমন জিনিস আমি আল্লাহ দেব। সেটা কি? وزيادة, সেটা কি? সেটা হচ্ছে আল্লাহর সাক্ষাৎ, আল্লাহর দিদারের নিয়ামত মুমিনরা পাবে, আমলকারীরা পাবে, নামাজিরা পাবে, দ্বীনদাররা পাবে, আল্লাহর ওলিরা পাবে। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন। আল্লাহু আকবার। তইলে বাজি, আঁরা হষ্ট গরি ওয়াজ শুনিদ্দে, মনে হদ্দে ওয়াজ শুনিদ্দে নয়, মনে হদ্দে ওয়াজ গরিদ্দে নয়, আঁরার এবাদতর মইধ্যে সমস্যা অইয়্যে দে, ওবা বাজি অল, আলেম অল, আওয়াম অল, তালেবে এলম অল, প্রত্যেক মানুষ, আঁই সহ, আঁরা এবাদত গরি দে দুইয়ান জিনিস লইয়েরে, এক্কান অইয়্যে দে মনে হদ্দে। মাহফিলত টিয়া দি, কিল্লা দি দে মনে হইয়্যে দে। ন দি, কিল্লা? মনে ন হয় দে। মাহফিলত আইস্যি কিল্লা? মনে হইয়্যে দে। মাহফিলত ন যাইয়ুম কিয়ল্লা? মনে ন হদ্দে। নামাজ ফরিগিয়ুম কিল্লা? মনে হদ্দে। নামাজ ন ফরিগিয়ুম কিল্লা? মনে ন হদ্দে। এই মনে হদ্দে নামাজ ফরিলে ইবা এবাদত ন অয়। মনে হদ্দে নামাজ ফরিলে কি ন অয়? মনে কামাতিলে? মনে হদ্দে নামাজ ফরিলে এবাদত ন অয়। জজবা লইয়েরে নামাজ ফরিলে এবাদত ন অয়। এবাদত অদে নামাজ ইয়ান আল্লাহর লাই ফরিলে। নামাজ ইয়ান আল্লাহরে ফাইবাল্লা ফরিলে, আল্লাহর সন্তুষ্টি ফাইবাল্লা ফরিলে, আল্লাহর জন্নত ফাইবাল্লা ফরিলে, আল্লাহর আজাবত্তুন বাঁচিবাল্লা এই নিয়তে ফরিলে, ইয়ান অদে এবাদত। আল্লাহু আকবার, আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অলে, হতাল্লাই অবা আঁই অনে সমস্ত মানুষ বেগ্গুনরে ওয়াজ গরির, আঁরা আঁই এক নম্বর গরির। ওয়াজ গরিগিয়ুম, আগদে নিয়ত্তান শুদ্ধ গরিগিয়ুম, ওয়াজ কিয়ল্লা গরির? ওয়াজ উইন্যুম, আগদে নিয়ত্তান শুদ্ধ গরিগিয়ুম, ওয়াজ কিয়ল্লা উনির? মসজিদত যাইয়ুম, আগদে নিয়ত্তান শুদ্ধ গরিগিয়ুম, মসজিদত কিল্লা যাইর? ফকেটত্তুন এক্কান 500 নোট মাদ্রাসাল্লা দিয়ুম, কিয়ল্লা দিয়ুম? আগে নিয়ত গরা ফরিবো মিয়া। 100 টিঁয়া দিয়ুম, 10 টিঁয়া দিয়ুম, মোটেও নদ্দুম। নদ্দুম কা? আল্লাহ রাজি নাই দে, হতাল্লা নদ্দুম দে। গাঁজাটিরে নদ্দুম, মদদিরে নদ্দুম, বেনামাজিরে নদ্দুম, দিনদার মানুষরে দিয়ুম কিয়া? আল্লাহরে যিবায় সিজিদা গরে, ইবারে আঁই মহব্বত গরি, ইবারে দিয়ুম। যিবা আল্লাহরে সিজিদা ন গরে, ইবারে নদ্দুম। ইবারে দিলা কা? আল্লাহরে ফাইবাল্লাই। ইবারে ন দিলা কা? আল্লাহরে ফাইবাল্লাই। জোরে হঅ না সুবহানাল্লাহ। একজনরে ন দিদো হারে ফাইবাল্লাই? ও ন কা মাতিলেন? একজনরে ন দিদো আল্লাহরে ফাইবাল্লাই। আর একজনরে দিদো, মারে দিলা কা? আল্লাহরে ফাইবাল্লাই। বাফরে দিলা কা? আল্লাহরে ফাইবাল্লাই। ভাইয়রে দিলা কা? আল্লাহরে ফাইবাল্লাই। বইনরে দিলা কা? আল্লাহরে ফাইবাল্লাই। গাঁজাটিরে ন কা দিলা? ইয়ো আল্লাহরে ফাইবাল্লাই। কিয়া? ইতারে দিলে আল্লাহ নারাজ। গাঁজাটিয়ে অনর টিঁয়া দি কি কিনিবো? ন কা মাতিলেন? গাঁজাটিয়ে অনর টিঁয়া দি গাঁজা কিনিবো। এ হতাল্লাই বেশি বড় দানশীল অনে যাইয়ো গই। এনে ফেরিঘাটর মইধ্যে যেদুন ভিক্ষুক ফাইবা, বেগ্গুনরে 5 টিঁয়া, 5 টিঁয়া দিবা, নিজর মারে 5 টিঁয়ার উগ্গা চা ন হাবাইবা। অবাজি, ইবারে দান হঅ দে নয়। বন্ধুরে রেস্টুরেন্টত লই যাইয়েরে 1500 টিঁয়া রেস্টুরেন্টর বিল দিবা। আর মায়ে ফান আইনতো হইলে এক বিরা, অনে ফান আনিবাল্লা তৈয়ার নাই, ওষুধ আনিবাল্লা তৈয়ার নাই। ইন কিল্লা গইল্লা দে? ওরে দিয়ো দে, ইন মনে হইয়্যে দে। মারে ন দর কা? মনে ন হদ্দে। আল্লাহু আকবার। অনে যদি আল্লাহরে রাজি খুশি গরি গরিবাল্লাই দিতা দে অয়, মারে আগদি দিতা, বাফরে আগদি দিতা, ভাইয়রে আগদি দিতা, বইনরে আগদি দিতা, আত্মীয় স্বজনরে আগদি দিতা, ইতারারে দিয়েরে ফুরাইলে, ইতারারে দিয়েরে কুলাইলে, তারফরে বন্ধুরে দিয়ুম দে। ঠিক কিনা বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। তইলে হষ্ট গরির দে আঁরা হারে ফাইবাল্লাই, বড় গরি হঅ। اسی آہ و زاری سے مقصود کیا ہے؟ لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ এ মুসলমান ভাই বন্ধু অল, অবা, সমস্ত এবাদতর মইধ্যে এক নম্বর আঁরা নিয়ত্তান শুদ্ধ গরি গিয়ুম। কিয়ল্লাই গরির? আল্লারে ফাইবাল্লাই। আর জন্নত কামনা গরির, জন্নতত গেলে আল্লারে ফা যায়। অবা, জন্নতত গেলে শুধু আল্লারে ফা যায় দে নয়, জন্নতত গেলে নবীরে ফা যায়। জোরে হঅ না সুবহানাল্লাহ। মুসলমান ভাই বন্ধু অল, আঁরা নবীরে ন দেহি, অ মিয়া, নবীর নাম মানুন্নি, নবীর উঅরে ঈমান আন্নি, নবীর উঅরে আশেক অইয়্যি। জোরে হঅ না সুবহানাল্লাহ। অবা, নবীরে ন দেহি, নবীর নাম মানুন্নি, নবীর নামর উঅরে ঈমান আন্নি, শুধু ঈমান আন্নি দে নয়, নবীর উঅরে আশেক অইয়্যি। কিয়ল্লাই অইলাম? অবা, নবীরে তো দুনিয়াত ন দেহি, জন্নতত যাই অইলেও দেহা ন ফরিবো না? আবু বকররে দুনিয়াত ন দেহি, জন্নতত যাই অইলেও দেহা ন ফরিবো না? ওমররে দুনিয়াত ন দেহি, জন্নতত যাইয়েরে দেহা ন ফরিবো না? আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমার, যারা যারা জান্নাতি আমল গরিবো, যারা যারা জন্নতর ফথে চলিবো, জান্নাতি আমল গরিবো, জন্নতর ফথে চলিবো, তারা শুধু জন্নতত যাইবো দে নয়, জন্নতর মইধ্যে নবী অলর ফোঁয়ারে যাইবো, সিদ্দিক অলর ফোঁয়ারে যাইবো, শহীদ অলর ফোঁয়ারে যাইবো, নেককার আউলিয়া একরাম অলর ফোঁয়ারে যাইবো। জোরে হঅন না সুবহানাল্লাহ। আঁরা ইনশাআল্লাহ শুধু জন্নতি অইয়ুম দে নয়, নবীর ফোঁয়ারে জন্নতি। জোরে হঅন না সুবহানাল্লাহ। হযরত সওবান, নবী আলাইহিস সালাতু ওয়াস সালামর আজাদকৃত গোলাম, মাওলা রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবী আলাইহিস সালাতু ওয়াস সালামর আজাদকৃত গোলাম। আল্লাহর নবীর আশেক। সমস্ত সাহাবা আল্লাহর নবীর আশেক। সমস্ত সাহাবা, সমস্ত সাহাবা আল্লাহর নবীর নবী প্রেমে পাগল। সমস্ত সাহাবা। হনো দুনিয়ার যত আশেকে রসুল আছে, আঁরার যুগত যেদুগুন আশেকে রসুল আছে, হনো আশেকে রসুল, উগ্গা সাহাবার, ছোড সাহাবার এদ্দুর মুহাব্বত, নবী প্রেম এদ্দুর অর্জন গরন সম্ভব নয়। আল্লাহ পাক পরওয়ারদিগার আলমে নবীর লাই জীবন দিবার লাই, নবীর লাই আশেক অইবার লাই, নবীর আদর্শর অনুসরণ গরিবার লাই, যেন গরি গরা ফরে এন গরি গরিবার লাই, যেন গরি জান দিয়া ফরে এন গরি জান দিবার লাই, যেন গরি ভালোবাসা ফরে এন গরি ভালোবাসিবার লাই, সাহাবা একরামর জমাতরে আল্লাহ সারা দুনিয়াত্তুন বাছি লইয়ে। সুবহানাল্লাহ বড় গরি হঅ। উন বাছা মানুষ। সুতরাং উনর দ্বারা হাজার হাজার নেহের। উন অইয়ে সবচাইতে বড় আশেক। এ মুসলমান ভাই বন্ধু অল, সমস্ত সাহাবা আল্লাহর নবীর আশেক। হযরত সওবান, ইবা আল্লাহর নবীর আশেক অলর মধ্যে একজন। আল্লাহর নবীর চেহারা মুবারক উজু চাই তাহে, অ মিয়া, মজমার মধ্যে বই তাহে, আল্লাহর নবীর চেহারাত্তুন চোখ ন ফিরায়। হনো সময় যদি অ মিয়া আল্লাহর নবীর মজলিস ছাড়িয়েরে হনো হামত যা ফরে, বাজারত যাইবো, তাড়াতাড়ি আই যাইবো গই। আল্লাহর নবীর সামনে বই তাইবো, আড়ত যাইবো, তাড়াতাড়ি আই যাইবো গই, ঘরত যাইবো, তাড়াতাড়ি আই যাইবো গই, বাড়িত যাইবো, তাড়াতাড়ি আই যাইবো গই। আইয়েরে আল্লাহর নবীর সামনে বই তাইবো, আল্লাহর নবীর চেহারা উজু চাই তাইবো, অবা চাই ন তাইবো না? আল্লাহর নবীর অবা তো আঁরা ন দেহি। এই যুগর মানুষ যারা যারা আল্লাহর নবীরে ন দেহে, আঁরা শুধু আল্লাহর নবীর রওজা শরীফখান চাইবার লাই, যেড়ে হায়াতুন নবী সশরীরে জিন্দা অবস্থার মধ্যে রওজা শরীফর মধ্যে শুরু অইয়ে, আল্লাহর নবী রওজা শরীফর ভিতরে সশরীরে জিন্দা। জোরে হঅন, আঁরার নবী রওজা শরীফর ভিতরে সশরীরে জিন্দা, আঁরার নবী রওজা শরীফর ভিতরে সশরীরে জিন্দা। হন্ডইল্যা গরি আল্লায় রাইক্যে, আল্লায় যেন গরি চায় এন গরি রাইক্যে। হুজুর, হানা দিয়া ফরে না? ইলা জিন্দা তাহিলে হানা দিয়া ন ফরিবো না? হানা দিয়া ফরে, যেন্ডইল্যা দিয়া ফরে, এন্ডইল্যা হানা হনে দিবো, বড় গরি হঅ না? কবরর ভিতরে হানা আছে। অ বাজি অক্কল হানা এক বরাবর নয়। আঁরার নবীয়ে মাঝে মইধ্যে রোজা রাইক্তো, রাতিয়ো উয়াস থাইক্যে, দিনত উয়াস থাইক্যে, রাতিয়ো রোজা, দিনত রোজা, রাতিয়ো রোজা, দিনত রোজা, রাতিয়ো রোজা, দিনত রোজা। অ মিয়া, আল্লার নবী যেঁত্তে রোজা রাহা আরম্ভ গরি গিয়ে, রাতিয়ো রোজা রাহে, দিনত রোজা রাহে। দুই একজন সাহাবা, ইতারা হয় দে আঁরার নবী রাতিয়ো ন হায়, দিনত ন হায়, রাতিয়ো ন হায়, দিনত ন হায়, আঁরাও এন্ডইল্যা রোজা রাইক্যুম। অ মিয়া, এক রাতিয়ে রাইক্যে, আরেক দিন রাইক্যে, আরেক রাতিয়ে রাইক্যে, ইতারা বেহুঁশ অই গিয়ে গই। মানুষ কি অই গিয়ে? এক অত্ত ন হায়, দুই অত্ত ন হায়, তিন অত্ত ন হায়, চাইর অত্ত ন হায়, এক রাইত, দুই রাইত, তিন রাইত, যেঁত্তে ন হায়, মানুষ কি অই গিয়ে? আঁরার নবী বেহুঁশ অইয়ে না? অনে কা মাতিলেন? আঁরার নবী বেহুঁশ অইয়ে না? আঁরার নবী বেহুঁশ ন অয়। মগর সাহাবা কি অই গিয়ে গই? বেহুঁশ অই গিয়ে গই। রসুলে পাকর হাছে নালিশ আইস্যে, ইয়া রাসূলুল্লাহ, অমুক অমুক সাহাবা, অমুক তমুক সাহাবা, ইতারা তো বেহুঁশ অই গিয়ে গই। ফুছার লইয়ে, তারা কি হাম গরি গিয়ে? হয় দে তারা সওমে বেসাল রাইক্যে দে। কি রোজা? সওমে বেসাল। সওমে বেসাল মানে রাইতরও রোজা, দিনরও রোজা, রাইতরও রোজা, দিনরও রোজা। ইবারে হয় দে সওমে বেসাল। হুজুর, ইতারা সওমে বেসাল রাইক্যে দে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারারে হুঁশ গরি গিয়ে, ফানি হাবাইয়ে, হানা হাবাইয়ে, হুঁশত আইস্যে। হুঁশত আইয়নর ফরে এবার হয়, তোঁয়ারা কেন গরিয়্যো দে? হয় দে হুজুর, আঁরা রোজা রাইক্যি দে। তই এন্ডইল্যা রোজা তোঁয়ারা রাইক্তো হইয়্যে দে হনে? ইয়া রাসূলুল্লাহ, অনে রাইক্যোন দে, এ হতাল্লাই আঁরাও রাইক্যি দে। আল্লার রসুলে ফরমাদ্দে, "أيكم مثلي، أيكم مثلي، তোমরা আমার মতো কিভাবে হবে? তোমরা আমার মতো কে হবে? না, না, পৃথিবীর কোনো মানুষ তো আমার মতো হতে পারে না, আমি তো আলাদা। أيكم مثلي، তোমাদের মধ্যে কে আছে আমার মতো? অর্থাৎ আমার মতো কেউ নাই। والله يطعمني ويسقيني، আল্লাহ আমাকে খাওয়ায়, আমাকে পান করায়।" জোরে বলুন না সুবহানাল্লাহ। হুজুর, হাইলে রোজা ভাঙি যাইবো? অনে রোজা রাহিলে আল্লায় অনরে হাবাইয়ে রোজা ভাঙি যাইবো। ইবা এন হানা হাবাইয়ে দে, যে হানার মধ্যে রোজা ন ভাঙে। জোরে হঅ না সুবহানাল্লাহ। আঁরার নবীরে হনে হাবাইয়ে? দিনত রোজা, রাইতত রোজা। দিনত রোজা, রাইতত রোজা। হুজুর, ভুক ন লাগে না? আল্লার রসুলে ফরমান, না তো ভুক ন লাগে। কিয়া? আল্লায় আঁরে হাবায়। হুজুর, হাইলে রোজা ন ভাঙিবো? আল্লার রসুলে ফরমাদ্দে, না, না, ইবা এমন খাদ্য, যে খাদ্য হাইলে কি ন ভাঙে রোজা? ন ভাঙে। ওলামায়ে একরাম অকলে ফরমাইয়ে দে, ইবা হন খাদ্য রে বা? ইবারে হয় দে শরাবে মুহাব্বত, এটা মুহাব্বতের সুধা, মুহাব্বতের শরাব, যেটি খেলে রোজা ভাঙে না, যেটি খেলে মুহাব্বত আর ভালোবাসা আরো বেড়ে যায়। জোরে বলুন না সুবহানাল্লাহ। তে আঁরার নবীরে তো আল্লাহ দুনিয়াত এন্ডইল্যা হানা হাবাইয়ে অইবো। তে আঁরার নবীরে কবরর ভিতরে এন্ডইল্যা হানা আল্লাহ হাবাইত ফারে না ন ফারে? ন কা মাতিলে রে বাজি? সমস্ত মানুষ যিয়ান ন ফারে, আঁরার নবীয়ে ফাইর্গে, উফবাস থাইক্যে, কেনে ফাইল্যা? আল্লায় হাবাইয়ে দে, আঁরা হাতে তো ন দেইলাম, ন দেহি দে এন্ডইল্যা হানা হাবাইয়ে দে, রোজা ন ভাঙে দে এই হানা আল্লায় হাবাইয়ে। তে আঁরার নবী কবরর ভিতরে জিন্দা, আঁরার নবীরে যদি হানা হাবা ফরে দে অয়, আল্লায় হানা এন্ডইল্যা হানার ব্যবস্থা ন গরিবো না আল্লায়? আল্লাহু আকবার। এক হাদিসর দ্বারা বুঝা যার, আঁরার নবী কবরর ভিতরে জিন্দা হানা হায়। কি হানা হায়? النبيون, কি হয় দে? নবী আলাইহিস সালাতু ওয়াস সমস্ত নবী অক্কল জিন্দা, وهم يصلون في القبور, কবরর ভিতরে তারা নামাজ আদায় করেন। জোরে বলুন না সুবহানাল্লাহ। নামাজ ইয়ান তারার খাদ্য, নামাজ ইয়ান তারার, ন কা মাতিলেন, নামাজ ইয়ান তারার খাদ্য। আঁরারে আল্লাহ যদি জন্নতি বানায়, আল্লাহ যদি আঁরারে জন্নতি বানায়, আল্লাহ বানক, বেগ্গুনে হঅ না আমিন। শুধু আমিন হইলে ন অইবো, শুধু আমিন হইলে ন অইবো, হামও গরা ফরিবো, ঠিক না? কি গরা ফরিবো? হাম গরা ফরিবো। কি হাম? জন্নতি হাম গরা ফরিবো, জন্নতি হাম। আল্লায় আঁরারে জন্নতি হাম গরিবার তৌফিক দান গরক, আমিন হঅ। জন্নতর ফথে চলিবার তৌফিক দান গরক, আমিন। জন্নতর হতা হইবাল্লাই তৌফিক দান গরক, আমিন। যারারে যারারে আল্লাহ জন্নতি বানাইবো, তারা কবরত যনর ফরে আল্লায় ঘুম নিয়াইবো। কি নিয়াইবো? হতদিন? কিয়ামত ফইজ্জন্ত। হতদিন? কিয়ামত ফইজ্জন্ত ঘুম নিয়াইবো। তই আঁরা জন্নতি অল, নরমাল জন্নতি অলর কবরর হানা অইয়্যে দে ঘুম। নরমাল জন্নতি অলর কবরর হানা? ন কা মাতিলেন? ঘুম। আর আঁরার নবীর জন্নতর হানা অইয়্যে দে নামাজ। জোরে হঅ না সুবহানাল্লাহ। আঁরার নবীর জন্নতর হানা কি? নামাজ। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, আঁরার নবী, আঁরা ন দেহি অ মিয়া, সারা দুনিয়ার মানুষ যারা নবীরে ন দেহে, আল্লাহর নবীর রওজা শরীফখান চাইবাল্লাই জান্নাত দি ফেলার। میں دور ہوں مجبور ہوں اے سید عالم، دیدار دکھاتے نہیں آواز سنا دو، دیدار دکھاتے نہیں آواز سنا دو۔ رخسار سے برقع کو ذرا پردہ اٹھا دو، للہ مجھے حسن خداداد دکھا دو، للہ مجھے حسن خداداد دکھا دو۔ کی بود یا رب که رو در یثرب و بطحا کنم، کعبہ مکہ منزل گاہ در مدینہ جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شور واویلا کنم۔ ও জগতর মানুষ, আল্লাহর নবীরে চাইবাল্লাই দুনিয়ার মানুষ ফাগল ফর অই গিয়ে গই, জান্নাত বারে বেট্টেম অই গিয়ে গই। অবা নবীরে তো ন দেহে, মদিনা শরীফ গেলে নবীরে দেইবা দে না? না, না, নবীরে দেইক্যুম দে নয়, হায়াতুন নবীর রওজা শরীফখান দেইক্যুম দে। মক্কা শরীফ গেলে নবীরে দেইবা না? মক্কার লেগে ফাগল অই গেলা গই। অবা মক্কা শরীফ গেলে নবীরে দেইক্যুম দে নয়, নবীর স্মৃতি বিজড়িত বাইতুল্লাহ দেইক্যুম, নবীর স্মৃতি বিজড়িত বালু দেইক্যুম, মাটি দেইক্যুম। ইন চাইবাল্লাই মানুষ ফল অই যার গই। যেই সাহাবা আল্লাহর নবীরে দেইক্যে, ইবার নবীর লাই কেন ফাগল অইবো ফান লাগের। হযরতে সওবান আল্লাহর নবীর মিক্কা চাই থাহে। একদিনর ঘটনা, হযরতে সওবান নবী আলাইহিস সালাতু ওয়াস সালামর হাছে আইস্যে, অমিয়া চেহারা একেবারে মলিন অই গিয়ে গই, ধুলোবালু অই গিয়ে গই, ফেরেশানির ছাপ চেহারার মধ্যে ভাসি উইট্যে। আল্লাহর নবীয়ে প্রশ্ন গরিগ্যে, সওবান, অনর চেহারা কা মলিন অইয়ে, অনে ফেরেশান কা অইয়ো ফান লার? সওবানে হঅদে, ইয়া রাসূলুল্লাহ, হঠাৎ গরি মনত এক্কান টেনশন আই গিয়ে গই, ফেরেশানি আই গিয়ে গই, সেই দিন বেশি দূরে নয়, আঁই তো দুনিয়াত্তুন যাইয়ুম গই। ইয়া রাসূলুল্লাহ, অনে দুনিয়াত্তুন ওফাত অইবান, অনে তো জন্নতত যাইবান, অনর জন্নতর উঁচু মকাম অইবো। ইয়া রাসূলুল্লাহ, আল্লাহ যদি আঁরে জন্নত দান গরে, আঁর জন্নত নিচু অইবো, আঁই তো অনরে ন দেইক্যুম, আঁই তো জন্নতত যাইয়রে অনরে ন ফাইয়ুম। ইয়া রাসূলুল্লাহ, মনত বড় ফেরেশানি, অনরে ন দেহি জন্নতত কেনে থাইক্যুম, দুনিয়াত তো অনরে ন দেহি থাইত ন ফারি, আখেরাতত কেনগরি অনরে ন দেহি থাইক্যুম, দুনিয়াত অনরে ন দেহিলে গম ন লায়, আখেরাতর মধ্যে অনরে ন দেহি কেনগরি থাইক্যুম। ইয়া রাসূলুল্লাহ, এই চিন্তায় আঁরে ফেরেশান বানাই ফেলাইয়ে। হযরতে সওবানর প্রশ্ন অইয়ে দে, ইয়া রাসূলুল্লাহ, জন্নতত যাই অনরে ফাইয়ুম নি, জন্নতত যাই অনর ফোঁয়ারে থাইত ফারিগুম নি? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অমিয়া জবাব ন দে। জবাব দিবার আগে আল্লাহ কোরআনর আয়াত নাজিল গরিগ্যে। দুনিয়ার মানুষরে হই দে, ইয়া রাসূলুল্লাহ, যারা যারা অনর ফোঁয়ারে জন্নতত থাইকতো চায়, তারা তারা আল্লাহরে ভালোবাসিবো, নবীরে ভালোবাসিবো। আল্লাহরে ভালোবাসি আল্লাহর হতা মানি চলিবো, নবীরে ভালোবাসি নবীর আদর্শ মতে জীবন যাপন গরিবো। যারা যারা এই দুই হাম গরিবো, তারা তারা শুধু জন্নতি অইবো দে নয়, তারা তারা নবীর সাথে জান্নাতি হয়ে যাবে। সুবহানাল্লাহ হওয়ানি ন আইয়ের তো। সুবহানাল্লাহ গিয়ে দে প্যাকেটর ভিতরে। মাতানি ন আইয়ের তো। ফিছর গুনে বুরনে মাতার দো। ও ভাই, কিনে সুবহানাল্লাহ, তুবহানাল্লাহ হইয়ো, প্যাকেট তাড়াতাড়ি আইয়ে ফা। আল্লাহ তৌফিক দান গরো, আমিন হঅ না। হষ্ট লাগের নি হনো? হষ্ট লাগের নি হনো? শেষ গরি দিয়ুম না? প্যাকেট তাড়াতাড়ি আনি ফেলে তো হইয়ুম নি হনো? না, আনি ফেলাইবেন, ইনশাআল্লাহ, এই যে গরম আছে। আল্লাহ তৌফিক দান গরো, আমিন হন। আল্লাহ আঁরা বেয়াগ্গুনরে জন্নতি আমল গরিবাল্লাই তৌফিক দান গরো, আমিন হন। জন্নতি আমল অইয়ে দে আল্লাহরে ভালোবাসন, আল্লাহর হতা মানি চলন। নবীরে ভালোবাসন, নবীর আদর্শ মানি চলন। ইন অইয়ে দে জন্নতি হাম। যারা যারা জন্নতি হাম ইন গরিবো, শুধু জন্নতি অইবো দে ন, নবীর ফোঁয়ারে ন কা মাতিলেন? নবীর ফোঁয়ারে কি অইবো? জন্নতি অইবো। শুধু নবীর ফোঁয়ারে অইবো দে নয়, সিদ্দিকে আকবরর ফোঁয়ারে জন্নতি অইবো। মাআস সিদ্দিকিন। আল্লাহ পাকে ফরমাদ্দে, সিদ্দিক অলর ফোঁয়ারে জন্নতি অইবো। সিদ্দিক হারা? সমস্ত সাহাবা সিদ্দিক, সমস্ত যুগর মধ্যে সিদ্দিক থাইবো, সমস্ত সাহাবা সিদ্দিক। তবে সাদাকাত কা তাজদার সিদ্দিকে আকবর। জোরে বলুন না সুবহানাল্লাহ। এনে বিয়াগ্গুন সিদ্দিক, কিন্তু সিদ্দিক অলর মধ্যে সিদ্দিকিয়তর বাদশা অইয়ে দে সিদ্দিকে আকবর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। সমস্ত সিদ্দিকর ফোঁয়ারে অনর হাশর অইবো। মানে কি? সমস্ত সাহাবার ফোঁয়ারে অনর হাশর অইবো। জান্নাতত গেলে সাহাবারে অনে ফাইবান, সাহাবা অক্কলরে দেইবান। আল্লাহু আকবার। মাআন নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদা। শহীদ, যুগ যুগ ধরে যারা ইসলামের জন্য জীবন দিয়েছে, ইসলাম বিজয়ের জন্যে, ইসলামকে রক্ষা করবার জন্যে, ইসলামকে দুনিয়ার আনাচে কানাচে পৌঁছিয়ে দেবার জন্যে যারা রক্ত দিয়েছেন, জীবন দিয়েছেন, অকাতরে নিজের জীবন বিলীন করে দিয়েছেন, তারা শহীদ। সেই শহীদের সর্দার হচ্ছে হযরত হামজা রাদিয়াল্লাহু তাআলা আনহু। আল্লাহ পাক পরওয়ারদিগার আলম বলেন, উম্মত, তুমি জান্নাতি আমল করো, তুমি জান্নাতি কাজ করো, জান্নাতের পথে চলো। তুমি হযরতে হামজাকে দেখো নাই, তুমি শহীদদের দেখো নাই, কিন্তু আমি আল্লাহ তোমাকে জান্নাতি বানিয়ে দেব নবীদের সাথে, সিদ্দিকদের সাথে এবং শহীদদের সাথে। জোরে বলুন না সুবহানাল্লাহ। আল্লাহ, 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 আল্লাহ। যুগ যুগ ধরি ইসলামল্লাই জীবন দিয়ে দে মানুষ আছে না নাই? নকা মাতিলেন? জীবন দিয়ে দে মানুষ আছে না নাই? আবার যদি প্রয়োজন হয়, ইসলামের জন্য যদি জীবন দিতে হয়, ইসলামকে দুনিয়াতে প্রতিষ্ঠিত করবার জন্যে, ইসলামকে দুনিয়াতে রাখবার জন্যে আবার যদি জীবন দিতে হয়, আমরাও জীবন দেওয়ার জন্য প্রস্তুত। ঠিক কিনা? জোরে বলেন মুসলমান। হারা হারা রাজি আছেন? আত তোলন চাই। জীবনান দি ফেলাইয়ুম ইনশাআল্লাহ। ঠিক না? জীবন হনে দিবো হইত ফারো নি? যারা আপাতত জীবন দেয়া ন ফরের, মুয়াজ্জিনে আজান দিলে নমাজসান ফরা ফরের। যারা মুয়াজ্জিনে আজান দিলে নমাজসান ফরিত ফারিবো, মনে গরিবান দে, ইতারা ইসলামল্লাই জীবন দিয়া ফইল্লেও জীবনও, নকা মাতিলে, জীবন দিয়া ফইল্লে জীবনও দিবে। হদুনে হয় দে তবলিগ জামাত, উনে কেনগরি সুবহানাল্লাহ ফরে, তসবি ফরে দে, সুবহানাল্লাহ ফইল্লে এদিন সওয়াব, আলহামদুলিল্লাহ ফইল্লে এদিন সওয়াব, আল্লাহু আকবার ফইল্লে এদিন সওয়াব। উনে জিহাদর হতা ন হয়। ওডা, তুই কি জিহাদর হতা হর দে? তুই বেডা এই যে ফাঁচ ওয়াক্ত নমাজ ফরিত ন ফারস। তবলিগওয়ালা অলে নিজে নমাজ ফরে, দুনিয়ার মানুষরে নমাজি বানায়। ঠিক হইলাম না বেঠিক হইলাম? তবলিগওয়ালা অলে নমাজ ফরে, মানুষরে নমাজি বানায়। তবলিগওয়ালার ফোয়া মাদ্রাসাত ফরে, তবলিগওয়ালার বউ দিনদার, তবলিগওয়ালার বউ ফরদা মতে চলে, তবলিগওয়ালার বউ নমাজ ফরে, গট্টিয়া নমাজ ফরে। তইলে বুঝা যার দে, যারা আল্লাহর হতা এহন মানের, যহন জিহাদর প্রয়োজন অইবো, তহন তারা আল্লাহর হতা মানিবো না ন মানিবো? এহন আল্লাহর হুকুম অইয়ে দে কি আজান দিয়ে মসজিদত যঅ, হুকুম মানিয়েরে মসজিদত গেইয়ে। যারা যারা এহন আল্লাহর হুকুম মানি মসজিদত গেইয়ে, যহন জিহাদর আজান আইবো, তারা তারা আবার জিহাদর আজানর জোয়াব দিয়েরে জিহাদর মধ্যে যাইবো না ন যাইবো? নকা মাতিলে? হনো সাহাবা বেনমাজি অইয়েরে জিহাদ ন গরে। সুতরাং হনো বেনমাজি জিহাদ ন গরিবো। হনো বেনমাজি জিহাদত গেলে, জিহাদত যদি যায় দে অয়, ইতারগান জিহাদ ন অইবো, অইত ফারে ফসাদ অইবো, অইত ফারে সন্ত্রাস অইবো। ঠিক কিনা বড় গরি? সুতরাং আমাদের নামাজ জিহাদের প্রস্তুতি, আমাদের কোরআন তেলাওয়াত জিহাদের প্রস্তুতি, আমাদের তসবিহ পড়া, আমাদের তাজকিয়া, আমাদের আমল, এগুলো জিহাদের প্রস্তুতি। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। যুগ যুগ ধরি শহীদ যুন আছিল, আঁরা ন দেহি, শহীদর ফোঁয়ারে আঁরারে জন্নতি হনে বানাই দিবো? এ মুসলমান ভাই বন্ধু, আল্লাহর ওলি। এরপরে আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, ওয়াস-সালিহিন, আল্লাহর ওলি অলর ফোঁয়ারে অনর হাশর অইবো। ও জগতর মানুষ, আল্লাহর ওলি হারা? আল্লাহর ওলি এক নম্বর সাহাবায়ে কেরাম। আল্লাহর ওলি হারা বড় গরি হঅ না? সমস্ত সাহাবা আল্লাহর ওলি। সমস্ত সাহাবা কি বড় গরি হন? আরো জোরে হন, সমস্ত সাহাবা, সমস্ত সাহাবা, সমস্ত সাহাবা আল্লাহর ওলি। সাহাবার যারা অনুসরণ গরিবো, তারাও আল্লাহর ওলি অইবো। সাহাবার অনুসরণ ন গরি হনো মানুষ আল্লাহর ওলি অই ন ফারিবো। আর সাহাবা আল্লাহর ওলি অইবাল্লাই সাহাবার ফথে চলা ফরিবো। সাহাবা সবচাইতে বড় আল্লাহর ওলি। যারা যারা সাহাবার ফথে চলিবো, তারা বেয়াগ্গুন আল্লাহর ওলি। আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, যিবারে মিয়া বড়পীর সাব বুলি হয়, এই বড়পীর সাব আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি সাহাবার অনুসরণ গরি গিয়ে, ইবা মিয়া কাদেরিয়া তরিকার মুরব্বি বনি গিয়ে গই। হযরতে খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, এ মুসলমান ভাই বন্ধু অল, ইবা সাহাবায়ে একরামর অনুসরণ গরি গিয়ে, আল্লাহর নবীর ফথে চইল্যে, জন্নতর ফথে চইল্যে, ইবা জগৎ বাছা আল্লাহর ওলি অইয়ে, চিশতিয়া তরিকার মুরব্বি অইয়ে। এন্ডইল্যা মিয়া নবীর অনুসরণ গরি, সাহাবার ফথে চলি, যারা যারা আল্লাহর ওলি অইয়ে, যুগ যুগ ধরি এরা আল্লাহর ওলি অইয়ে, অতে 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 মিয়া হাটহাজারীর মুরব্বি অল, ফটিয়ার মুরব্বি অল, জিরি মাদ্রাসার মুরব্বি অল, এ মুসলমান ভাই বন্ধু অল, অনরার দেশত আইস্যে দে আল্লামা হাজী ইউনুস সাব হুজুর রহমতুল্লাহ আলাইহি, তান কবররে আল্লায় রহমতর বাগান বানাই দঅক, আমিন হঅ। কেন আল্লাহর ওলি আছিল মিয়া, আঁরা দেইক্যি দে আঁরার জীবনত, আঁরা তো তহন ছোড় আছিলাম। হুজুরত্তুন হনদিন মুস্তাহাবর খেলাফ হাম ন দেহি মিয়া। এন্ডইল্যা বুড়া মানুষ, এন্ডইল্যা দুর্বল মানুষ, যিবারে চেয়ারত গরি গরি, খাইট্টা বানাই বানাই ইক্কা ইক্কা লই যা ফইত্তো, আঁডি ন ফাইত্তো, চলি ন ফাইত্তো, মগর হনদিন রুমর মইধ্যে নামাজ ন ফরে, মিয়া চেয়ারত বই নামাজ ন ফরে, মসজিদর মইধ্যে যাই একেবারে ইমাম সাবর ফিছদি বই, ইমাম সাবর ফিছদি বই, সুন্নত নওয়াফিল বই বই ফইত্তো, ফরজ নামাজ্জান হষ্ট গরি গরি থিয়াই থিয়াই ফইত্তো। অ মিয়া হন সময় নামাজ রুমত ন ফরে, ঘরত ন ফরে। অউন অইয়ে দে আল্লাহর ওলি, সুন্নতর খেলাফ কদম ন মারে, এগুন অইয়ে দে আল্লাহর ওলি। এন্ডইল্যা এই তরিকার উঅর যারা যারা চলিবো মিয়া, অউন বেগ্গুন আল্লাহর ওলি। মাওলানা হারুন ইসলামাবাদী রহমতুল্লাহ আলাইহি, অ মিয়া আল্লাহর ওলি আছিল। গাজী সাব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর ওলি আছিল। জিরির মুরব্বি অল আল্লামা শাহ আহমদ হাসান রহমতুল্লাহ আলাইহি আল্লাহর ওলি আছিল। ফটিয়া জিরির মুফতি সাব হুজুর মুফতি নুরুল হক সাব রহমতুল্লাহ আলাইহি, শাহ তৈয়ব সাব রহমতুল্লাহ আলাইহি, মুহাদ্দিস আব্দুল ওয়াদুদ সাব রহমতুল্লাহ আলাইহি, অউন জগৎ বিখ্যাত আল্লাহর ওলি আছিল। হাটহাজারীর মুরব্বি অল আল্লাহর ওলি আছিল। নানুপুরর মুরব্বি অল, বাবুনগরর মুরব্বি অল আল্লাহর ওলি আছিল। কবরবাসী অই গিয়ে গই, মগর আঁরা ন দেহি। আল্লাহ পাক পরওয়ারদিগারে আলম ফরমাদ্দে, বন্দা তুঁই আল্লাহর নবীরে ভালোবাসো, সাহাবায়ে একরামরে ভালোবাসো, শহীদরে ভালোবাসিবা, ওলি অলরে ভালোবাসিবা, নবী ওলির মুহাব্বত অন্তরত রাহিবা। আঁই তোঁয়ারে শুধু জন্নতি বানাইয়ুম দে নয়, আঁই তোঁয়ারে নবী অলর ফোঁয়ারে, ওলি অলর ফোঁয়ারে জন্নতি বানাই দিয়ুম। আল্লাহ তৌফিক দান গরুক, আমিন হন না। আল্লাহ তৌফিক দান গরুক, আমিন। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা সাহাবী, আল্লাহর নবীর সাহাবী, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমত গরিগি। এক রাতিয়া সুযোগ ফাইয়ে খেদমত গরিগি নবী আলাইহিস সালাতু ওয়াস সালামর। রাতিয়া হুজুরর ফোঁয়ারে ঘুম গেইয়ে, হুজুরর ফোঁয়ারে ঘুম যাইতো যাইয়েরে, সারা রাইত সাহাবা ফরমাদ্দে, আঁই একদম কি ন যাই, ঘুম ন যাই। নবী আলাইহিস সালাম হঁত্তে উডিবো, আঁই কিনা আল্লাহর রসুলর কি গরিগম? খেদমত গরিগম। আল্লাহু আকবার। কিন্তু আল্লাহ বানাইয়ে দে, আল্লাহ তারারে বাছি লইয়ে দে, নবী আলাইহিস সালামর খাদেম অইবাল্লাই, নবী আলাইহিস সালামর খেদমত গরিবাল্লাই। আল্লাহু আকবার। ইতারা তো নবী আলাইহিস সালাতু ওয়াস সালামল্লাই নিবেদিত প্রাণ আছিল, নিবেদিত প্রাণ সাহাবী হযরত রবিআ ইবনে কাব আল আসলামী রাদিয়াল্লাহু তাআলা আনহু। হদ্দে বই দি অপেক্ষা গরিদ্দে, কিন্তু আল্লাহর নবীর কি গরিবাল্লাই? খেদমত গরিবাল্লাই। এ মুসলমান ভাই বন্ধু অল, গভীর রাতে আল্লাহর নবী ঘুম গেইয়ে, মগর আঁই ঘুম ন যাই, আঁই চোক্কুন হাডিয়েরে বই রই। ঘুম আইস্তো চাইলে আবার চোখ মুছিয়েরে বই যাই গই, আবার শুই, আবার বই। আমি ঘুম ন যার কিয়ল্লাই? গভীর রাতিয়া আল্লাহর নবী ঘুমত্তুন উডিবো। সারা দুনিয়ার মানুষ ঘুম যায়, মগর আল্লাহর নবী সারা রাইত ঘুম ন যায়। আল্লাহর নবীর জীবনর মইধ্যে মিয়া সারা রাইত হনো সময় ঘুম ন যায়। ওরে মুসলমান, সারা রাইত ঘুম ন যাইবা। শেষ রাতিয়া উডি সামান্য ফরিমাণ আমল গরিবার চেষ্টা গরিবান। আল্লায় আঁরে তৌফিক দঅক, অনরেও তৌফিক দান গরক, আমিন হঅ। গভীর রাতিয়া উডি চাইর রাহাত নামাজ অইলেও ফরিবান। ফরিয়েরে অবা আল্লাহর হাছে এক্কিনি গরি আত্তান তুলি জীবনত যত চাওয়া আছে, আল্লাহর হাছে দোয়া গরিবান। সহিহ বুখারীর হাদিস, সহিহ মুসলিমর মইধ্যে আছে। আর যেঁত্তে বলে তিন ভাগর দুই ভাগ অই যাগই, তৃতীয় ভাগ যেঁত্তে আরম্ভ অয়, আমার আল্লাহ নিচর আসমানর মইধ্যে চলি আইয়্যে, হন্ডইল্যা গরি আইয়্যে, আল্লার আইয়ানি হন্ডইল্যা, ইবা আল্লার মতো, আঁরার আইয়ানির মতো নয়, দুনিয়ার হনো মানুষর আইয়ানির মতো নয়। আল্লাহ তো আল্লার জাগাত থাহে, আল্লাহ হদ্দে আঁই আই যাইগই, হন্ডইল্যা গরি আইয়্যে আল্লায় ভালা জানে। নিচর আসমানর মইধ্যে আই যাগই, আল্লার রহমত বন্দার কাছাকাছি অই যাগই। এই সময়র মইধ্যে আঁরে ডাহি ডাহি, অনরে ডাহি ডাহি আল্লায় ফুছার লয়, ও বন্দা, তোত্তুন হনো হাজত আছে না? আঁই ফুরন গরি দিতাম। তোত্তুন হনো বিয়ারাম আছে না? আঁই তোরে শেফা দিতাম। তোত্তুন হনো হজ্জ আছে না? আঁর হাছে দোয়া গর, আঁই তোর হজ্জগুন ফুজি দিয়ুম। তোত্তুন হনো সমস্যা আছে না? আঁর হাছে দোয়া গর, আঁই তোর সমস্যান সমাধা গরি দিয়ুম। ওরে মুসলমান, আঁরা ডাক্তারর হাছে দুঁরি, থানার হাছে দুঁরি, পুলিশর হাছে দুঁরি, মেম্বারর হাছে যাই, চেয়ারম্যানর হাছে যাই, বেনামাজির ফিছনে ফিছনে ঘুরি, গুন্ডা সান্ডার ফিছনে ফিছনে ঘুরি। আল্লাহ হদ্দে বন্দা, গুন্ডা সান্ডার ফিছনে ফিছনে ঘুরা ন ফরিবো, বেনামাজির ফিছনে ফিছনে ঘুরা ন ফরিবো, সুদখোর আর ঘুষখোরর ফিছনে ফিছনে ঘুরা ন ফরিবো। তুঁই এক্কিনি আঁর দরবারত আইয়ো, হনো মাজারত যাইয়েরে সিজিদা দিয়া ন ফরিবো। আল্লাহ হদ্দে আঁই জিন্দা, আল্লাহ জিন্দা। আল্লাহ জিন্দা না মুর্দা? আরো জোরে হন, আল্লাহ জিন্দা না মুর্দা? এক্কিনি গরি ফরো, আল্লাহু লা ইলাহা ইল্লা হু আল হাই। আল্লাহ কি? জিন্দা। আল হাই, জিন্দা। কেন জিন্দা মিয়া? আঁরাও জিন্দা, আঁরা জিন্দা দে। আঁধার ন দেহি, আঁরা মেডির তলে কি আছে ন দেহি, সাম্মদি ফরদা ফরি গেলে ন দেহি। আল্লাহ তো এমন জিন্দা, আমি আল্লাহত্তুন ঘুম নাই। লা তাখুযুহু সিনা ওয়ালা নাওম। আল্লাহত্তুন ঘুম আছে না? ন কা মাতিলে? আল্লাহত্তুন ঘুম আছে না? আঁরাত্তুন ঘুম আছে না নাই? আঁরাত্তুন মরণ আছে, মরণর ভাই ঘুমও আছে। ঘুম ইবা অইয়্যে দে মরণর ভাই। মরণর ভাই কি? ঘুম। আবার ঘুমর ভাই অইয়্যে দে জুরানি। ঘুমর ভাই অইয়্যে দে? ন কা মাতিলেন? জুরানি হারে হয়? উঁশ থাহে। জুরানি হয় দে হারে? উঁশ থাহে, মগর চোগে ঘুম যায়। ইবারে হয় দে জুরানি। আর উগ্গা অইয়্যে দে উঁশ ন থাহে। আত ধইল্লে হইন ন ফারে, ঠেং ধইল্লে হইন ন ফারে, ফা ধইল্লে হইন ন ফারে, কিয়ার আওয়াজ ন উনে, হান বন্ধ অই গিয়ই, নাক বন্ধ অই গিয়ই, চোখ বন্ধ অই গিয়ই, ইবারে হয় দে ঘুম। ঠিক না? এনে চোখ খেইচ্চে দে, হান খোলা। ওডা তুই কেন গরর দে? এনে উজুরে সিবাই দে এনে বাড়ি দিলে মন তুই দুঁরি যাবি। এতন তুই ঘুম যার। উজুরে যেত্তে সিবাই দে হডে বাড়ি মারি গিয়ে, টুলত বাড়ি মারি গিয়ে। ইতে ফাল মারি উডি গেলে, সায়াকুলুস সুফাহাউ মিন ফারাস। ইবা কি অইয়্যে দে? ইবা ঘুম গিয়ে না? ইবা জুরের দে। জুরানি অইয়্যে দে ঘুমর ভাই। আর ঘুম অইয়্যে দে মওতর ভাই। ঘুম অইয়্যে দে। আল্লাহত্তুন মওত নাই, মওতর ভাই ঘুমও নাই, ঘুমর ভাই জুরানিও। ন কা মাতিলেন? আল হাইয়ুল কাইয়্যুম, লা তাখুযুহু সিনাতুন ওয়ালা নাওম। ও বন্দা, তুঁই ওলির মাজারত কা যাইতা, আল্লাহর হাছে আইয়ো না। অলির দরবারত কা যাইতা, আল্লাহর হাছে আইয়ো না। আল্লাহ তো অবাজি মাজদি হনো উকিল ন রাহে, উকিল ন লাইবো। সরাসরি আল্লাহর হাছে হইবা, আল্লাহ, আঁত্তুন বিয়ারাম আছে শেফা দঅ, আঁত্তুন সমস্যা অইয়্যে সমাধা গরি দঅ, হাজত অইয়্যে ফুরন গরি দঅ, সমস্যা আছে সমাধা গরি দঅ, হরজ আছে আদায় গরি দঅ, বিয়ারাম আছে শেফা দান ফরমঅ। হুজুর, শেফা অইবো না? যদি অনর মরণর বিয়ারাম ন অয়, শেফা হনে দিবো, বড় গরি হঅ। উগ্গা ডাক্তার নুর সালাম আছে, মারা গিয়ে, চট্টগ্রামর সন্তান, বাংলাদেশর জাতীয় অধ্যাপক। এইডস রোগ যেঁত্তে আবিষ্কার অইয়্যে, এইডস রোগ, উগ্গা রোগর নাম অইয়্যে দে এইডস। ইবার হনো চিকিৎসা নাই, এহনো চিকিৎসা নাই। এইডস রোগর চিকিৎসা এহনো আবিষ্কার ন অয়। ডাক্তার নুরুল ইসলাম সাব রহমতুল্লাহ আলাই, ইবা হদ্দে এইডস রোগর আরেক্কান চিকিৎসা ফাই। এইডস রোগর চিকিৎসা ইবা কি? হদ্দে এইডস রোগর হাসপাতাল অইয়্যে দে মসজিদ, চিকিৎসা অইয়্যে দে আল্লাহর হাছে দোয়া। জোরে হঅ না সুবহানাল্লাহ। কেন ইমানদারি হতা দেইলে নে মাঝে? কেন ইমানদারি হতা? আল্লাহু আকবার। যেই বিয়ারাম হনো মেডিসিনে ভালা গরিত ন ফারে, এই বিয়ারাম ভালা গরিত ফারে দে? ন মাতের দে দেহন। এই বিয়ারাম ভালা হনে গরিত ফারে দে? এই আল্লাহ, যে আল্লাহ ভালা গরিত ফারে, এই আল্লাহ গভীর রাতিয়া অনরে ডাহেদ্দে, বন্দা আইয়ো না, আঁই তোঁয়ার গুনাহ মাফ গরি দিতাম, আঁই তোঁয়ার অসুক্কান ভালা গরি দিতাম। মগর আঁরা সেট্টো ঘুম যাইর। আল্লাহু আকবার। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হনো সময় রেট্টিয়া ঘুম ন যায়, ফোঁয়াইত্তে উডি যাইতো গই। হযরত রবিয়া ইবনে কাব আল আসলামী রাদিয়াল্লাহু তাআলা আনহু, তাঁই ফরমাদ্দে, মুসলিম শরীফর রেওয়ায়েত। আর তাঁই ফরমাদ্দে, আঁই আল্লাহর রসুলর হেদমত গরিবার লাই রেট্টিয়া চেতন থাকি গই। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুমত্তুন উইট্টে, দৌড়ি যাইয়েরে বদনা উফরে দি, হুজুরত্তুন হাজতত যা ফরিবো, হাজতল্লাই যিন যিন লাগে, ইন বেগ্গিন ব্যবস্থা গরি দি, উজু বানাইয়ে, উজু বানাইবাল্লাই ফানি লাইবো, ফানির ব্যবস্থা গরি দি, মিসওয়াক লাইবো, মিসওয়াক আনি দি, বইবাল্লাই এক্কান উছল মিক্কা ফিডা লাইবো, ফিডাগান আনি দি, হুজুর বইস্যে, বইয়েরে সুন্দর গরি উজু বানাইয়ে। এসে এই হাম্মান যদি অনর নাতি উগ্গুয়ায় অনরে গরি দে, অনত্তুন নাতি ইবারে মহব্বত লাইবো না? ন কা মাতিলে? অনর উগ্গুয়া গুরা ফোয়া যদি অনে ফোঁয়াইত্তে তাহাজ্জুদ ফত্তি উইট্টো দে, ইবা তাড়াতাড়ি উডিয়েরে অনরে ফানি টানি ব্যবস্থা গরি দিয়ে, জায়নামাজ্জান বিছাই দিয়ে, অনত্তুন খুশি লাইবো না? আল্লার রসুলত্তুন খুশি লাইগ্যে। খুশি লাগিয়েরে হযরত কাব আসলামিরে, রবিয়া ইবনে কাব আসলামিরে হাছে ডাইক্যে, অবা, নামাজ ফরি গি, নামাজ ফরি হাছে ডাহি, এনগরি বেড়াই ধইরগে। বেড়াই ধরি হয় দে, তুঁই তো আজি আঁর দিল খুশি গরি ফেলাইয়্যো। তুঁই কি চঅ, তুঁই যিয়ান চাইবা, আঁই আল্লার হাছে দোয়া গরিগিয়ুম, আল্লাহ তোঁয়ারে ইয়ান দিবো। জোরে হঅ না সুবহানাল্লাহ। তুঁই কি চঅ আঁরে হঅ। আইচ্ছা, আঁরার নবীত্তুন এন্ডইল্যা আল্লার হাছে চঅনর অধিকার আছে না নাই? ন কা মাতিলেন? আল্লার হাছে চাইলে আল্লাহ দিবো না ন দিবো? কিয়ামত কায়েম অইবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার আরশর সামনে সিজদা দিবো, দোয়া গরিবো, আল্লার প্রশংসা গরিবো। কি কি প্রশংসা গরিবো? নবী আলাইহিস সালাম ফরমাদ্দে, এই সময় আঁই কি প্রশংসা গরিগিয়ুম, আঁই নিজেও ন জানি। আল্লায় আঁত্তে আঁরে এত্তে এলম দিবো, সেই এলমর আলোকে আঁই আল্লার হাছে দোয়া গরিগিয়ুম, আঁই আল্লার হাছে আল্লার প্রশংসা গরিগিয়ুম। সেই প্রশংসার শেষ প্রান্তে আইয়েরে আল্লাহ হইবো দে, সহিহ বুখারীর হাদিস, ارفع رأسك, তোমার মাথা উঠাও, এ নবী, মাথা উঠাও, سل تعط, যেটা চাইবা সেটাই দেওয়া হবে, যেটা চাইবে সেটাই দেওয়া হবে। ইয়া রাসূলুল্লাহ, যিয়ান চাইবা ইয়ান ফাইবা। আল্লাহু আকবার। এই নবীয়ে হদ্দে, ও কাব, ও রবিয়া ইবনে কাব, যিয়ান চাইবা ইয়ান ফাইবা, আঁই আল্লার হাছে দোয়া গরিগিয়ুম। হযরত কাব আসলামি ফরমাদ্দে, ইয়া রাসূলুল্লাহ, أسألك إني مرافقتك في الجنة، أسألك إني مرافقتك في الجنة। ইয়া রাসূলুল্লাহ, আমি আপনার কাছে চাই, আমি আপনার সাথে জান্নাতি হতে চাই। নবী আলাইহিস সালাতু ওয়াস সালাম হদ্দে, أو غير ذلك؟ ইয়ান ছাড়া আর কিছু চাইন ন ফারো না অবা? হযরত কাব আসলামি বেশি চালাক মানুষ অবা। না হুজুর, আঁই আর কিছু ন চাই। আল্লাহু আকবার। আঁই চাই দে কি? একমাত্র অনর ফোঁয়ারে জান্নাতত দেইখতাম চাইর। আল্লাহু আকবার। اسی آہ و زاری سے مقصود کیا ہے، لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ ইয়া রাসূলুল্লাহ, আঁই অনর ফোঁয়ারে জান্নাতত দেইখতাম চাইর। আল্লার নবী এবার মিয়া হযরত রবিয়া ইবনে কাবরে এক্কান নসিহত গরের, তুঁই যদি আঁর ফোঁয়ারে জান্নাতত দেইখতে চঅ দে অয়, তইলে তোঁয়াত্তুন এক্কান হাম গরা ফরিবো। فأعني بكثرة السجود। ও সাহাবা, এক্কিনি তুঁই বেশি বেশি সিজদা দিবা, বেশি বেশি নামাজ ফরিবা, বেশি বেশি নামাজ ফরিবা, বেশি বেশি নামাজ ফরিবা, তুঁই আঁর ফোঁয়ারে জান্নাতত থাইবা। আল্লার নবী জান্নাতত গেইয়ে গই, মেরাজর সময় আল্লার নবী জান্নাতত গেইয়ে, জান্নাতর মইধ্যে আঁড়ের মিয়া, জান্নাতর মইধ্যে আঁড়ের দে এডে, হঠাৎ গরিয়েরে সাম্মদি উগ্গুয়া মানুষ আঁড়ের ফান ফান লাগের, স্যান্ডেলর আওয়াজ অর। আল্লার নবীয়ে ফরমাদ্দে, ইবা হন? জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, ইবা অনর খাদেম হযরতে বেলাল। জোরে হঅ না সুবহানাল্লাহ। ও মারে, আঁই জন্নতত আইবার আগদি বেলাল কেনে জন্নতত আই গেল গই? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইয়েরে বেলালত্তুন ফুছার লইয়ে, সহিহ বুখারীর বর্ণনা। আল্লার রসুলে ফুছার লদ্দে, ও বেলাল, তুঁই কি আমল গরো? এন্ডইল্যা তোঁয়ার আমল অলর মইধ্যে সর্বোত্তম আমল হন্নান গরো, যে আমলর হারনে আঁই জন্নতত ফোঁছিবার আগদি তুঁই জন্নতত ফোঁছি গিয়ো গই? হযরতে বেলালে ফরমাদ্দে, আঁই যহন যহন উজু বানাই, তহন তহন দুই রাকাত নামাজ ফরি। নামাজ বেশ ফরিগে দে না হম ফরিগে দে? নকা মাতিলেন? নামাজ বেশ ফরিগে দে না হম ফরিগে দে? আঁর আগদি মৌলানা আখতার হোসেন জিহাদি সাব আগাগোড়ায় নামাজর ওয়াজ গরিগিয়ে। অবা, নামাজ অইয়্যে দে বেহেস্তত যাইবার সোজা রাস্তা। এ হতাল্লাই নামাজ বেগ্গুনে ফরিবান। সহি নিয়তে ফরিবান। নামাজ ফরিদ্দে জন্নত ফাইবাল্লাই। নামাজ ফরিদ্দে আল্লারে ফাইবাল্লাই। নামাজ ফরিদ্দে মনে হদ্দে নয়, আল্লারে ফাইবাল্লাই ফরিদ্দে। হষ্ট অইলেও ফরিগম, ঝড় অইলেও ফরিগম, বিষ্টি অইলেও ফরিগম, আঁডত গেলেও ফরিগম, ঘাঁডত গেলেও ফরিগম, বিয়া শাদি অইলেও ফরিগম। আঁরা নামাজি আর এহন বিয়া শাদি অইলে নামাজ কিল্লাই আল্লাহ ন ফরত্তো, কিল্লাই ফরত্তো, মনে হদ্দে ফরত্তো। ইয়া ন ফরর কা? মনে ন হদ্দে। বাজারে গেলে নামাজ ফরে না? ন ফরে। ও নকা ফরর? মনে ন হদ্দে। বিলত গেলে নমাজ ফরো না? ন ফরো। কেন কা ফরো? মনে ন হদ্দে। তুই যদি আল্লাহর নামাজ ফইত্তে, বিলত গেলেও নামাজ মাফ নাই, আঁড়ত গেলেও নামাজ মাফ নাই, গাঁড়ত গেলেও নামাজ মাফ নাই, জিহাদর ময়দানত গেলেও নামাজ। না কা মাতিলেন? তইলে আল্লাহর হুকুমে যদি ফরিতা হদ্দে অয়, আল্লাহরে মানি যদি ফরিতা হদ্দে অয়, বিলত গেলেও ফরা ফরিবো, আঁড়ত গেলেও ফরা ফরিবো, গাঁড়ত গেলেও ফরা ফরিবো, ঘরত মেহমান আইলেও ফরা ফরিবো। এক্কেবারে যত কঠিন পরিস্থিতি অইবো, নামাজ ছাড়া যাবে না। ঠিক না? আল্লাহ বেগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন হন। আল্লাহ আঁরা বেগ্গুনরে জান্নাতি আমল গরিবার লাই তৌফিক দান গরক, আমিন। অল্প সময়র ভিতরে যা আলোচনা অইয়ে, যদি ইন মতে আঁরা আমল গরিত ফারি দে অয়, ইনশাআল্লাহ আঁরার নাজাতর ব্যবস্থা অইবো। অনরা যে মানুষ্যুন ইয়ানদি উপস্থিত আছন, অনরা বেগ্গুনর হাছে অনুরোধ গরি গেলাম, আল্লাহ এবং আল্লাহর রসুলর ভালোবাসা লই ফাঁচ ওয়াক্ত নামাজ ফরিবান, নবী আলাইহিস সালামর উপর দুরূদ শরীফ ফরিবান, নবী ওলি অনরে ভালোবাসিবান, নবী ওলির অনুসারী যারা আলেম ওলামা, তারারে মহব্বত গরিবান। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা বেগ্গুনরে আমল গরিবার লাই তৌফিক দান গরক। আমিন। দুরূদ শরীফ। আল্লাহুম্মা।